ตกมาเมื่อคืน แฮงบ่แฮงเบิ่งน้ำในนาข้าว นาห้วยเด้อนี่ นาห้วย นาห้วย อันนี้นา สท. เพิ่น แต่ว่าเพิ่นซ้ำเรียบร้อยแล้ว อันนี้นาพ่อใหญ่การ นาพ่อใหญ่การ นาหว่านครับ นาหว่าน น้ำเต็มหมอกกอก นามีน้ำแล้ว ข้าวมีน้ำแล้ว โอ้ รอดตายแล้ว ข้าวใหญ่แล้ว สบายละ ปล่อยน้ำลงมาโลด รอรับน้ำอยู่ ฝนก็ตกลงมาโลดตอนนี้ นาห้วยนี่ต้องกันน้ำอยู่ แต่ว่าส่ำนี้ก็ถือว่า โอ้ย มีแฮงเติบละข้าวเนาะครับนะ ฝนตกเมื่อคืนหนักอยู่เด้ มันฝนตกเมื่อคืนเนี่ย รู้สึกว่าฝนตกบ้านชุมชนบ้านเฮานี่ บ้านหนองมะแซวนี่ 2-3 มื้อติดกันแล้วเด้ 2-3 มื้อติดกันแล้ว